में जाऊं पायल कंगड़ भी पहवा पे नीर में जाऊं घूंघट काला साका ढूंढा कसर दिखा लूंगी बावन गज का दामन पे चलूंगी बावन गज का दामन पे चलूंगी गाँव में घूमेगा आज खुद का छत्ती पर कढ़ाई पहनेगी बहुआ में टकराए जब मैं हवा की दरिया लहरूं सोने की मुठ्ठी में हवा डालूंगी बावन गज का दामन पे चलूंगी बावन गज का दामन पे चलूंगी বের হয়ে যাবো আমি পরে আবার আসবো मुकेश जाती तेरी आंखें बेचारे বুঝতে পারছি হাই ওয়েলকাম সো গাইস আবার পরে দেখা হবে সবার সাথে আমি এখন আসি ওকে আমি আবার ফ্রেশ হয়ে খাওয়া দাওয়া করে আসবো রাত 10:30টায় ওকে সবাই আমার বোর্ডে আসবা ওকে গুড বাই আর বাঁধন তুমি আমাকে মারলা না কেন বলো তো মারবা না তুমি আমাকে আমি চলে যাবো এখন বুঝছো না কি বলছি তুমি শুনতে পাচ্ছ বাঁধন তোমাকে কিছু বলছি তুমি শুনতে পাচ্ছ কিছু শুন ওকে আমি আসি বাই